จังได๋ นี่ก็บ่หมด โอ้ย เป็นไงเดี๋ยวนี้ ไอ้แสนไปไสล่ะ พู้น เราไปเฮ็ดอิหยัง ซื่อๆ บ่ ก็วางซั่นนี่ เอาหมด ยัง แสนสั่นบ่ มันจะไปเอาหาถ้าแตกยัง เออ เฮ้ย ไปถามหา ไปถามหาได้ คนจังซั่น มานั่งเฮ็ดหยังอยู่นี่ ก็สิมาจีบผู้ป่วย จีบแต่แม่ บ่มีผัวแล้วเหรอ บอกผู้ใด เออ จังซั่นแม่ โสด อันนี้ก็โสด โสดบ่ พอดีเลย โสดบ่ บอกกันอยู่นั่นล่ะ อุ้ย ไปหาย่าน เป็นหยัง เสร็จแล้วถ้าเขาเฮ็ดคลิปซื่อๆ โอ้ย อย่าไปเอาเลย ร้อยเด้อ หมกกล้วยตัวนั้น แม่นค่ะ มักแต่อังตัวนั้น แม่น อย่าไปบอกความเชื่อ ไปหาถาม อย่าไปถามหาเรา โอ้ ยุ่งยุ่งไปเลย เอาลมก็บ่มี เอาลมบ่มี เดี๋ยวอ้ายเป่าให้ พัดให้ก็ได้ เราซื้อมาอยู่ ทั้งหลายนี่ เดี๋ยวเราซื้อมาให้ดอก จีบเอาเลย ยุ่งอะไร สถานอย่าไปใกล้ มักแต่อัง ทำท่า เออ ทำท่า ถ้าทายคลิปทายหยังเนี่ย เออ อย่าไปถามหาเรา มื้อนั้นผิดกันนะ เห็นบ่ ล่อไปตะวันแดงพู้นน่ะ เห็นบ่ ผมทักหานั่น ไปนำเขาบ่บัดนี้ เจ้านี่ เจ้าไปนำเขาบ่ โอ้ย บ่ได้ไป อย่าไปเด้อ อย่าไปเด้อ ฮู้ว่าหยัง อยากไปกับสองคนว่าซั่น บ่ให้ผมไปนำ ไปกับน้องเมีย โหดอีหลีเด้ พบข่อยนี่ มีอีเฒ่าผมก็ ผมเลิกแล้ว แต่บ่มีเมียโดนแล้ว โสดแล้ว โสดได้มื้อนึงแล้ว โสดคือกัน โสดได้มื้อนึงแล้ว เออ มื้อนึง แม่น อุ๊ย ก็เพิ่งเลิกกันดิ จักมื้อ โสดได้หลายปีแล้วค่ะ เฮ้ย เดี๋ยว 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 อิหยัง มาจังใดนี่ เอ้า บักมอด อิหยัง บ่าวอุดรอีกแล้ว เอาอีกแล้ว กล้วย อิหยัง ไม่เอาพี่อ้าย ไปไว้ใจอิหยังสองคนนี่ บอกว่าอย่าอยู่ใกล้ โอ้ย เจ้าไปทั่วที่ทั่วแดนได้น้องเมียไป โอ้ นั่งเว้านำซื่อๆ เออ มันยากจังเดี๋ยวนี้ สิมาวางอิหยังกะดอกกะเดี้ยแท้ เออ มันนี่แม่ น้องเมียผมครับ เอาน้องกะซ่าง น้องกะซ่างแล้ว น้องแล้ว บ่แม่นเมียได้ล่ะ มันบ่แม่นเมียได้ล่ะ เมียกะส่วนเมียเจ้าตัว เออ เอาแต่ น้อง เอากะย่าแล้วข้อยจีบ น้องเมีย กะย่าแล้ว น้องเมียกะ กะซ้ำน้องเจ้าของ น้องกะน้องอยู่ เนี่ย เห็นบ่ เห็นบ่ ย่านเจ้า เห็นบ่ ย่านเจ้า นี่ ย่านเข้าใกล้ เขาได้ย่านหมู่เจ้า อีบ่ย่าน โอ้ย ข้อยนั่งนำรถถนนเลยนี่ แม่นอยู่ กลับมา เถียงคักแน่เถอะว่ามาจากทางไหนนี่ มันโพดได้เลยนี่ เดี๋ยวจังไหน เห็นว่าเป็นนักมวยกะคักเนาะ เนาะ เก่งหลาย ว่าย่าน เอ้ย เอ้ย เป็นจังไหน นี่เอาบ่หมด จื่อบ่ ไปทางไหนหมด หมดกาฬสินธุ์ ขึ้นมาเถอะแม่ ขึ้นมาเถอะแม่ เจ้าก็เฮ็ดแฮงลาวโพด เออ เฮ็ดแฮงจังได๋ โอ้ย เจ้าน่ะเบิ่งผัวเจ้าให้ดี ตกน้ำตัวนั้น แล้วถีบบ่าวอุดรตกน้ำพุ้นน่ะ เนี่ย ไอ้เห็นท่า เจ้าไปถีบลาวเฮ็ดหยังไง บ่ถีบจังได๋ ฮะ อันตราย ไผอันตราย นี่ล่ะ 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 แล้วลาวเฮ็ดหยัง ลาวเฮ็ดหยังผิด ฟังจากปากอีกล้วย ฟังจากปาก เอากล้วย เว้ามา อัน ข่อยนอนอยู่นี่แล้วมานั่งจีบข่อยแม่ บักนี่คือกัน บักนี่คือกัน หมดที่ในเหตุการณ์เลย ว่ามา เว้ามา เว้าเบิ่งกล้วย ไปมา นี่กับมอดนี่มานั่งจีบข่อยอยู่นี่ นั่น บ่าวอุดรกับบักมอด เจ้าฟังเบิ่งดีๆ นั่งจีบข่อยเป็นชั่วโมง บอกว่าป๋าเมียแล้ว บ่ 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 บ่เกี่ยว บ่เกี่ยว แม่น ป๋าเมียได้มื้อนึงแล้ว เว้ามาจีบข่อยนั่งฟังนี่ว่าเจ้านี่ เอี้ย ฟังเด้อ ว่าเจ้านี่ ข่อยสูนแทนเจ้า ว่าเจ้านี่ ทั้งเฒ่าหนังเหี่ยวนู่นนี่นั่น เออ นั่นน่ะ ตายแท้ ตายก่อนแล้วมึงก็ต้องขึ้นมา หาผู้ใดซอยมัน ให้มันตาย บ่ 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 บ่เกี่ยว ตัวช่องเลย บ่ บ่ บ่เกี่ยวเด้อ โอ้ย บ่เกี่ยว บักนี่ก็บอกว่า บักนี่คือกันนี่บอกว่า เจ้าเฒ่านู่นนี่นั่น เอาขึ้นเนี่ย เออ บ่ ไกลมา นี่เว้าให้เจ้าคัก ข่อยเป็นตัวแทนเจ้ามาถีบลาวนี่ เออ ข่อยหูหนวกตาบอดมาตั้งโดน ดีแล้วไอ้แสนหันมาเปิดตาข่อย เพื่อนข่อยอยู่หูหนวกคือเก่า ตาบอดคือเก่า เจ้า บักเฒ่าหลังหยาบ ตายอยู่หั่นละมึง ไปเฮา บ่ต้องไปสนใจมัน บ่ต้องไปใส่มัน ไป เนี่ยข่อยรอด ไอ้ละสุสิเป็นสิตายหยัง มายากอีหยังแต่กับน้องเมียกูแท้ เป็นหยัง คือมายากแต่กับน้องกูแท้ เอากูขึ้นจากน้ำก่อน ห้าตัว โอ้ย